హరే కృష్ణ అందరికి. ఈరోజు మనము లెవెల్ 3 భక్తి రసామృతము అనేటువంటి గ్రంథంలోని మొదటి విభాగంలోని 3వ అధ్యాయమైనటువంటి వైదీ భక్తి చేయుటకు సాధకుడికి కావలసినటువంటి అర్హతలు అనేటువంటిది ఈరోజు మనము చూడబోతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాం సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో నిన్నటి అధ్యాయంలో మనకి భక్తిలో వివిధ 3 ముఖ్య దశలను సాధనా భక్తి అని, భావభక్తి, ప్రేమ భక్తి అనేటువంటిది. ఆ సాధనా భక్తిలో కూడా ఇంకా వైదీ భక్తి అనేటువంటి అంశాన్ని కూడా మనము, ఎందుకంటే ఆ ప్రతి దానిలో కూడా సాధనా భక్తిలో, భావభక్తి, ప్రేమ భక్తిలో మరలా అనేక రకాలుగా ఉన్నాయి. సాధనా భక్తి 2 లక్షణాలు కలిగి ఉన్నది అని, భావభక్తి 4 లక్షణాలు అని, ప్రేమ భక్తి 6 లక్షణాలు అంటూ చెప్పారు. వాటిని ఇంకా డీటెయిల్స్ తర్వాత వస్తున్నాయి. అయితే ఇక్కడ మరి అందులో వైదీ భక్తి చేయడానికి ఈరోజు మనం చూస్తూ ఉన్నటువంటి అంశము వైదీ భక్తి. ఏంటి మరి వైదీ భక్తి అంటే? హరే కృష్ణ. ఎవరికైనా గుర్తుందా ఉన్నటువంటిది వైదీ భక్తి? హరే కృష్ణ. ప్రభుజీ, శాస్త్రానుసారంగా గురువు ఆదేశానుసారంగా ఒక విధిగా చేయడమే, నియమాలతో చేయడము, కొన్ని వ్రతాలు పాటించడము వైదీ భక్తి. హరే కృష్ణ ప్రభుజీ, నేను కూడా అదే చెప్పాలనుకున్నాను. వేదాలలో చెప్పినట్లుగా చేయడాన్ని వైదిక భక్తి. వైదీ భక్తి అంటే శాస్త్ర నియమాలను అనుసరించి చేసేటువంటి భక్తి. దాన్నే మనము ఇక్కడ వైదీ భక్తి. మరి ఆ భక్తిని చేయడానికి మరి సాధకుడికి కావలసినటువంటి అర్హతలు, లక్షణాలు అనేటువంటిది మనము ఇక్కడ ఈరోజు మనకి శ్రీల మరి ప్రభుపాదుల వారు, రూపగోస్వాముల వారు ఇచ్చినటువంటి భక్తి రసామృత సింధువులోని అంశాలను తీసుకొని మనకి వివరిస్తూ ఉన్నటువంటి. సో కనుక మరి
ఆ వైదీ భక్తి చేయడానికి ఒక సాధకుడికి కావలసినటువంటి లక్షణాలు చూసినట్లయితే మనకి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుల వారు చెప్పినట్లుగా అతి ముఖ్యమైనటువంటిది, ముఖ్యంగా భక్తి భావనలో ఉండవలసినటువంటిది శ్రద్ధ, విశ్వాసం. శ్రద్ధ. సో అంటే ఇక్కడ ఈ వైదీ భక్తి చేయడానికి, ఎందుకంటే ముఖ్యంగా ఇంతకుముందు మనం చెప్పుకున్నట్లుగా వైదీ భక్తి అనేటువంటిది శాస్త్ర నియమాలను అనుసరించి పూర్వ గురువులు ఆచారాలను అనుసరించి వాళ్ళ యొక్క మాటలపై చేసేటువంటిది కదా. మరి అటువంటి వైదీ భక్తిని చెయ్యాలి అంటే మనకి ముఖ్యంగా కావలసినటువంటి లక్షణాలు లేదా అర్హత ఏంటంటే, మొదట శ్రద్ధ, విశ్వాసము ఉండాలి అని చెప్తారు. మెయిన్ గా భగవద్గీతలో చెప్తారు శ్రీకృష్ణ భగవానుల వారు, శ్రద్ధ విశ్వాసాలు లేనటువంటి వాడు అభక్తుడే అవుతాడు కదా. సో కాబట్టి భగవంతుని పైన, గురువు యొక్క మాటల పైన, అలాగే శాస్త్రాల పైన గట్టి విశ్వాసము, నమ్మకము ఉండాలి అని చెప్తారు. ఇదే మనకి భక్తి మార్గంలో మొదటి మెట్టుగా చెప్పబడుతూ ఉండేటువంటిది. సో అదే అంశాన్ని మనకి రూప గోస్వాముల వారు ఉపదేశామృతంలో కూడా తెలియచేసినటువంటి అంశాన్ని మనం చూడవచ్చు. సో ఇక సాధారణంగా శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, 100కి 100 భక్తియుత సేవలో నిమగ్నులై ఉన్నటువంటి మహాత్ముల యొక్క సాంగత్వం వలన ఒక వ్యక్తికి కృష్ణుని పట్ల స్వల్పమైనటువంటి ఆకర్షణ ఏర్పడవచ్చు. అయినా కామ్యకర్మల పట్ల, ఇంద్రియ భోగ సుఖముల పట్ల ఇంకా ఎక్కువ ఆసక్తి చూపుచు వివిధములైనటువంటి త్యాగాలు చేయడానికి ఆ వ్యక్తి సంసిద్ధుడు లేకపోవచ్చు. అట్టి వ్యక్తికి శ్రీకృష్ణుడి పట్ల అచంచలమైన ఆకర్షణ కలిగినచో మరి అటువంటి వాళ్ళు భక్తియుత సేవ చేయడానికి అర్హుడు అని చెప్తారు. అంటే ఇక్కడ ఏంది? శ్రద్ధ, విశ్వాసం. సో సాధారణంగా మరి శుద్ధ భక్తుల సాంగత్వంలో ఉండడం వల్ల, అందుకే మనకి ఈ వైదీ భక్తి చేయడానికి అర్హతలలో లేదా లక్షణాలలో అంటే మొదటిది శ్రద్ధ అయితే, రెండవది సాధు సంగమము అని చెప్తూ ఉంటుంటారు. సత్సంగం, సాధు సంఘ, సత్సంగం అంటే భక్తులతో కలిసి ఉండడము. ఆ భక్తులతో కలిసి ఉండడం ద్వారా ఆధ్యాత్మికమైనటువంటి ప్రేరణ పొందడము. అలాగే మనకి ఉపదేశామృతంలో మరి దూరం పెట్టవలసినటువంటి 6 అంశాలు, అనుసరించవలసినటువంటి 6 అంశాలు అనేవి మనకి ఉపదేశామృతంలో చూసాము. కాబట్టి చెడు సంగత్వాన్ని నుండి దూరంగా పెట్టడం అనేటువంటిది మనకి సత్సంగం వలన కలిగేటువంటి. సో ఎందుకంటే సత్సంగం వలన భక్తులతో కలిసి ఉండడం వల్ల, ఆ భక్తులతో కలిసేటువంటిది ఇది కూడా చాలా అదృష్టం అని చెప్తారు. ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారానే ఆ విధమైనటువంటి భక్తి బీజము వారిలో ఏర్పడుతుంది అంటూ చెప్తూ ఉంటుంటారు. మనకి శ్రీ చైతన్య మహాప్రభులు వారు ప్రకటించినటువంటి అంశాన్ని చూస్తూ ఉంటాం. సో అలాగే ఇక గురు ఆశ్రయం. అందుకే ఇస్కాన్లో మనకి ఆ గురు ఆశ్రయ ఫామ్ నింపమని, గురు ఆశ్రయాన్ని తీసుకోమని చెప్తూ ఉంటుంటాం. అంటే ఒక ఆధ్యాత్మికమైనటువంటి గురువును స్వీకరించడము, ఆ గురువు మార్గదర్శకత్వంలో భక్తిని ఆచరించడము, వీలైతే గురువుని సేవించడము. సో ఇవి మనకి గురువు ఆశ్రయంలో చేయవలసినటువంటి. అలాగే శాస్త్ర విధానమును అనుసరించడము, అంటే భక్తి శాస్త్రాలు ఏవైతే చెప్తున్నాయో, ప్రామాణికమైనటువంటి ఆచార్యులు మనకు ఇచ్చినటువంటి ఆ భక్తి శాస్త్రాలు, అంటే రూప గోస్వాముల వారు, సనాతన గోస్వాముల వారు, జీవ గోస్వాముల వారు, భక్తి వినోద ఠాకూర్ల వంటి వారు మనకి, అలాగే శ్రీల ప్రభుపాదుల వారు, వారి గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు, భక్తి వినోద ఠాకూర్ల వంటి వారు మనకి ఏవైతే, విశ్వనాథ చక్రవర్తులు, అలా మనకున్నటువంటి పూర్వ ఆచార్యులు,
రామానుజాచార్యులు, ఇలా మధ్వాచార్యులు, ఇలా వాళ్ళు ఏవైతే మనకి కొన్ని ప్రామాణికాలు ఇస్తారో వాటిని మనము అంటే భక్తి శాస్త్రాలను అనుసరించే చెప్తారు వాళ్ళు. సో ఒక విశుద్ధ భక్తుడు, ఒక ఆధ్యాత్మికమైనటువంటి గురువు, ఒక మరి ప్రామాణికమైనటువంటి గురువు ఎప్పుడూ కూడా తాను, మనం ఇంతకుముందు కూడా చదువుతాం, శాస్త్రానికి భిన్నంగా ఏది కూడా ప్రకటించడు, ఏది కూడా చెప్పడు అని చెప్తారు. గురువులు చెప్తున్నారంటే అది శాస్త్రబద్ధమైనటువంటిది, శాస్త్రాలలో ఉన్నటువంటిది. అంతేకాని ఇది నా అభిప్రాయం మరి వాళ్ళు వాళ్ళ సొంతమైనటువంటి అంశాలను ఏవి కూడా జోడించరు. వాళ్ళు ఎప్పుడు కూడా శాస్త్రాలలో ఏది చెప్పబడిందో, భగవంతుడు ఏది ధర్మంగా శాస్త్రాల్లో బోధించాడో దానిని వారు తమ బోధనలలో ప్రకటిస్తూ ఉంటుంటారు. సో అంటే మనకి శాస్త్ర విధి విధానాలు అంటే జపం చేయడము, రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని పాటించడము, అర్చన చేయడము, మనకి ఉండేటువంటి నిత్య కర్మలను ఆచరించడము, అలాగే మరి నియమ నిష్టలు పాటించడం కూడా చెప్తుంటారు. నియమ పాలనము అనేది కూడా చాలా ముఖ్యమైనటువంటిది. అంటే ప్రతిరోజు కూడా ఒక నిర్దిష్టమైనటువంటి సమయానికి భక్తి చేయడము. అంటే ఉదాహరణకి ఉదయం పొద్దునే 4:30 గంటలకి లేచి మంగళహారతిలో పాల్గొనడము, అది విధిగా రోజు కూడా చెయ్యాలి. అంతేగాని అయ్యో ఇవాళ అలిసిపోయాను. మనకి పూర్వ ఆచార్యుల్లో చాలా మందిని గురించి చెప్తూ ఉన్నప్పుడు చెప్తారు, వారు ఆచార్యులు రాత్రి 12 గంటల వరకు ఏదైనా వర్క్ చేసినా చాలు, కానీ ఎర్లీ మార్నింగ్ మళ్ళీ 4:30కి ఏదైతే మంగళహారతి ఉందో దానికి అటెండ్ అవుతూ ఉండేవాళ్ళు. 2 గంటలకు వచ్చినా అయినా వాళ్ళు అటెండ్ అయ్యే వాళ్ళని చెప్తున్నారు. అలా మనకి ఆచార్యులు, ఆధ్యాత్మిక ఆచార్యులు, ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యులు అనుసరించి మనకి చెప్తూ ఉంటారు. సో కనుక మరి నియమనిష్టలు, సో 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ కానివ్వండి, రోజు ఉదయం ఎర్లీ మార్నింగ్ మంగళహారతి కానీ, అలాగే జపం చేయడము, ఎటువంటి అలసత్వం లేకుండా క్రమశిక్షణతో ఉంటూ వాటిలో నియమ పాలన చేస్తూ ఉండాలి అని చెప్తారు. అలా చేస్తూ ఉన్నట్లయితే మనలో కలిగేటువంటి అనర్థాలన్నీ కూడా అనర్థ నివృత్తి అని చెప్తుంటారు. ఏంటి అనర్థ నివృత్తి అంటే, మనము ఎందుకంటే మనకి సాధారణంగా ఈ భౌతిక జగత్తులో మానవులుగా మనం ఉన్నటువంటి మనకి కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు అనేటువంటి, వాస్తవానికి ఇవి 6 మన మనసు పైన శత్రువులు అని చెప్తుంటారు. 6 శత్రువులు: కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు. మరి అటువంటి దోషాలని మనము తగ్గించుకోవడం అనర్థ నివృత్తి అని చెప్పుకుంటుంటారు. సో చెడు అలవాట్లకు దూరంగా ఉండడము, చెడు సాంగత్యము నుండి దూరంగా ఉండము. అదే రూపగోస్వాముల వారు ఈ లౌకికమైనటువంటి జనుల యొక్క సాంగత్వం నుండి దూరంగా ఉండాలి అని చెప్తారు. ఎందుకంటే ఆ సాంగత్వం వలన మనం కూడా అటువైపుకే మళ్ళీ, ఎందుకంటే ఈ భౌతిక జగత్తులో అవి ఈజీగా ఆకర్షించబడేటువంటివి, అటువంటి వైపుకి ఈజీగా ఆకర్షించబడుతుంది. అలాగే ఇంద్రియ నియంత్రణము కూడా చాలా ముఖ్యమని చెప్తుంటారు. ఇంద్రియాలను నియంత్రించుకోవడం, మన నాలుక రుచులు ఏది పడితే అది తినాలని కాకుండా భగవంతుని యొక్క ప్రసాదాన్ని తీసుకోవడం, చెవులు వినాలనిపిస్తూ ఉంటుంది, ఏది పడితే అది వినకుండా భగవంతుని యొక్క లీలలను గురించి పూర్వ ఆచార్యులు చెప్పినటువంటి ప్రవచనాలు వినేటువంటి విధంగా మన చెవులకి శిక్షణ ఇవ్వాలి, ఇంద్రియ నియంత్రించుకోవాలి. అందుకే మనకి రూపగోస్వాముల వారు ఉపదేశామృతంలో మొదటి శ్లోకంలోనే చెప్తారు కదా, నియంత్రించుకోవలసినటువంటి 6 అంశాలు. హరే కృష్ణ, ఎవరికైనా గుర్తున్నాయా మాతాజీస్, ప్రభుజీస్? హరే కృష్ణ. సుమత మిమ్మల్ని అంటున్నాను, మీరైనా చెప్పండి. వాచో వేగం, మనస క్రోధ వేగం, ఉదర వేగం, ఉపస్థ వేగం. వాచో వేగం, మనస క్రోధ వేగం, ఉదర ఉపస్థ వేగం.
జిహ్వా వేగం, జిహ్వా ఉదర ఉపస్థితి 6 వేగాలు. సో అలాంటి వాటిని నియంత్రించుకోవాలి అని చెప్పబడినటువంటి మనకి. అందుకే అలా నియంత్రించుకున్నటువంటి వాడు ప్రపంచ ధీరుడు అని చెప్తాడు. ఆ ధీరుడు అందరికీ బోధించగలిగేటువంటి, అంటే మనము ముందు సక్కంగా ఉంటేనే ఎదుటి వాళ్ళకు బోధించగలము అనేటువంటిది అక్కడ చెప్పినటువంటి అంశం. సో కాబట్టి అందుకే మనకి భగవద్గీతలో కూడా చెప్తాము, నాయకుడు అనేటువంటి వాడు చెప్పేది ఒకటి చేసేది ఒకటి ఉంది అనుకోండి. సాధారణంగా అనుచరులు ఏమంటారు, చాలేవయ్యా నువ్వు ఒకటి చెప్తున్నావు చేసేది ఒకటి, నువ్వు ఏం చేస్తున్నావో అదే మేము చేస్తావు అని చెప్తుంటావు కదా. సో కనుక నాయకుడు ఎప్పుడు కూడా తాను, కాబట్టి మనకి ఎవరివైనా సలహాలు ఇస్తున్నాం ఎవరికైనా అంటే ముందు మనం ఏంటి అనేది చూసుకోవాలి, మనం ఎలా ఉన్నాము అనేటువంటి చూసుకోవాలి. అప్పుడు మాత్రమే చేయగలిగేటువంటి మనం ఆ స్థితిలో ఉన్నామో లేదో కూడా చూసుకోవాల్సినటువంటి పరిస్థితులు ఉంటూ ఉంటాయి. సో ఇక్కడ నేను ఏదైనా మాట్లాడుతున్నానంటే అది శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటిది. నాకు ఆ అర్హత ఉన్నా లేకపోయినా శ్రీల ప్రభుపాదులు వారి పోస్ట్ మ్యాన్ లాగా మీకు చెప్తున్నాను కాబట్టి నన్ను ఆ విధంగా ఏమనుకోకూడదు. హరే కృష్ణ. సో మరి ఇంద్రియ నియంత్రణ, ఇంద్రియాలను నియంత్రణలో ఉంచుకోవడము, ఆహారము, నిద్ర, మాటల్లో మితాహారము, ఎలాగైతే రూప గోస్వాముల వారు మనకి ఉపదేశ అమృతంలో చెప్పారో ఆ 6 విధాలైనటువంటి వేగాలను నియంత్రించుకోవడము, వీటన్నిటితో పాటుగా వినయ విధేయతలు అని కూడా చెప్తారు. నమ్రత, మనకి భక్తుడికి ఉండవలసినటువంటి లక్షణాలు భగవద్గీతలో, ఇవన్నీ కూడా భగవద్గీతలో చెప్పబడినవి. అహంకారం లేకుండా ఉండడము, ఇతరులను గౌరవించడము, అదే వినయము లేదా నమ్రత అని చెప్తాం. అలాగే సహనంలో ఉండడం, సహన శక్తి, కష్టాలు వచ్చిన భక్తిని విడిచిపెట్టకుండా ఉండడం, సుఖాలు వచ్చిన భక్తిని, ఒక్కోసారి మనకి సుఖాలు రాగానే భగవంతుని మర్చిపోతూ ఉంటుంటాం, కష్టాలు రాగానే మళ్ళీ గుర్తుకొస్తాడు దేవుడా అంటూ గుర్తు చేస్తూ ఉంటుంటాం. ఎలాగైతే ద్రౌపది, ధ్రువుడు, తర్వాత ఎవరు ఇంకా గజేంద్రుడు, వివిధ రకాలైనటువంటి వాళ్ళు సో ఆపదల్లో ఉన్నప్పుడు భగవంతుడు గుర్తుకొస్తుంటాడు మనకి. కాబట్టి కష్టకాలం, కష్టాలైనా సుఖాలైనా ఎప్పుడు కూడా భగవంతుడిని మర్చిపోవద్దు అనేటువంటిది. సో కాబట్టి భక్తిని వదిలివేయవద్దు, సుఖాలు వచ్చినా కష్టాలు వచ్చినా స్థిరమైనటువంటి మనసును కలిగి ఉండాలి అని చెప్తారు. సో ఇది మనకి ధ్రువుడిలో చూస్తాం. ఎందుకంటే ఆయనకి కుబేరుడు కలిసి అడిగినప్పుడు వరం తీసుకోమంటే కూడా నాకు ఆ భగవంతుని ఎడ అచంచలమైన విశ్వాసము, స్థిరమైనటువంటి స్మరణ కావాలి తప్ప మరేది వద్దు అని కోరుకుంటాం. సో అలా స్థిరమైనటువంటి భక్తి. సో ఇక ప్రభుజీ ప్రహ్లాదుడు కూడా చెప్పవచ్చా ప్రభుజీ? ప్రహ్లాదుడు ఎలాగుంటాడు మాత్రం, ప్రహ్లాదుడు స్మరణ విషయంలో ఆయన ఎప్పుడు స్మరిస్తూ ఉంటాడు సదా. సో ఆ విధంగా మరి సహనం అంటే తర్వాత అదే నామస్మరణం, నామాన్ని నిరంతరము నామస్మరణ, అది కూడా సేవ అని చెప్తూ ఉంటుంటాం. సో భగవంతుని యొక్క నామాన్ని జపించడం వీలైనంత ఎక్కువగా, రోజు ఎలాగో 16 మాల చేస్తాం, మిగిలిన సమయాల్లో కూడా వీలుగా దొరికితే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఎటన్నా బయటికి నడుచుకుంటూ పోతున్నా అనుకుంటూ పోవచ్చు కదా. సో అలా చేస్తూ నామస్మరణ చేస్తూ ఆ భగవంతునికి భక్తులకు సేవ చేస్తూ ఉండేటువంటి విధానం కూడా చెప్తూ ఉంటారు. సో ఈ విధంగా శాస్త్ర నియమాలకు లోబడి చేసేటువంటి భక్తి, శ్రద్ధ, సాధు సంగము, గురు ఆశ్రయము, నియమ పాలన వంటి వాటిని ఆధారంగా మనము ఈ వైదీ భక్తి చేయడానికి ముఖ్యమైనటువంటి అర్హతలు శ్రీల ప్రభుపాదుల వారు ఇందులో చాలా ఎగ్జాంపుల్స్ తో సహా చెప్తూ మనకి వివరించినటువంటి అంశాలు ఉన్నాయి. నేను అన్ని కూడా సారాంశంగా చెప్తున్నాను, వీటిని మీరు చదవండి బుక్. అలాగే ఇంకా శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ అంటే శ్రీమద్ భాగవతంలో శ్రీకృష్ణ భగవానుడు ఉద్ధవుడితో చెప్పినటువంటి అంశాన్ని చెప్తారు ఇక్కడ. అదృష్ట విశేషము వలనే ఒక వ్యక్తి నా పట్ల ఆసక్తి కలుగును, కామ్యకర్మల నుండి పూర్తిగా అతడు విడువడకపోయినను
భక్తియుత సేవలో పూర్తిగా నిమగ్నముడు కాకపోయినను అతనికి సేవా ఫలం లభిస్తూ ఉంది. అంటే అప్పుడప్పుడు చూస్తూ ఉంటారు కదా, కొంతమంది చేస్తూ ఉంటుంటారు, వాళ్ళ పనులు వాళ్ళు చేసుకుంటూ పోయినా అప్పుడప్పుడు భక్తి చేయడానికి దోహదపడుతూ ఉంటుంటారు. సో అలాంటి వాళ్ళని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఇక ఆ భక్తి చేసేటువంటి భక్తులను చూస్తే మనకి రూపగోస్వాములు ఇక్కడ ఉత్తమ ఆ భక్తులను 3 విధాలుగా మనకి వివరించడం జరుగుతుంది. కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి భక్తులు అంటూ ఆ 3 రకాలైనటువంటి భక్తులను ఇందులో వివరించడం జరుగుతూ ఉంటుంది. సో మరి ఆ 3 రకాలైనటువంటి భక్తులలో సో ముఖ్యంగా మనకి ఆ కనిష్ట భక్తుడు గురించి చూసినట్లయితే ఇంతకు ముందు కూడా మనము ఎలాగూ ఉపదేశామృతంలో కూడా చూసాం కదా 3 రకాలైనటువంటి భక్తుల గురించి. హరే కృష్ణ విన్నాం కదా, చర్చించుకున్నాం, గుర్తుందా? ఎస్ ప్రభుజీ విన్నాం. ఎస్. సో ఇక్కడ మరలా మరి ఆ 3 రకాలైనటువంటి భక్తులను యొక్క ప్రస్తావన కూడా ఈ అధ్యాయంలో రూపగోస్వాముల వారు ఇచ్చినటువంటి దాన్ని శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము చూడవచ్చు. సో ఏంటంటే ముఖ్యంగా చాలా వివరణ ఉంది. కనిష్టాధికారి ధ్రువ మహారాజుని మొదట్లో ఆయన్ని ఉదాహరణగా తీసుకుంటాడు. ఎందుకంటే మొదట రాజ్యం కోసమే భగవంతుడిని ఆశ్రయిస్తాడు అతను. సో కానీ తదుపరి ఆ భగవంతుని యొక్క దర్శనం అయిన తర్వాత అతనిలో చాలా మార్పు కలుగుతూ ఉంటుంది. సో సాధారణంగా కనిష్ట భక్తుడు, కనిష్టాధికారి అని చెప్తారు. కనిష్ట భక్తుడు లేదా కనిష్టాధికారి భక్తులు. సో దానిలో మనకి శ్రీల ప్రభుపాదుల వారు ఇక్కడ వివరించే ధ్రువ మహారాజుని అంటే సాధారణంగా వీళ్ళు భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినట్లుగా 4 రకాలైనటువంటి వారు ఉన్నారు కదా, ఆర్తులు, అర్ధార్థులు, జిజ్ఞాసువులు, జ్ఞానులు అని. సో ఈ 4 తరగతులు కూడా కనిష్ట అధికారి కిందకే వస్తారు, కనిష్ట భక్తులకి. సాధారణంగా వీళ్ళ యొక్క లక్షణాల గురించి చెప్పుకుంటే మనము భగవంతునిపై విశ్వాసం ఉంటుంది, కానీ చాలా జ్ఞానం తక్కువగా ఉంటుంది. ఎందుకంటే భగవంతుని పైన విశ్వాసం ఉంది, వైదిక భక్తి చేయడానికి కావాల్సిన విశ్వాసం అని చెప్పాను కదా, విశ్వాసం ఉంటుంది, కానీ ఆ భగవంతుని పైన, భగవత్ తత్వం పైన, ఆధ్యాత్మికమైనటువంటి అంశాలపైన జ్ఞానం ఎక్కువగా ఉండదు. సో కనుక వీళ్ళు ఎలా ఉంటారంటే ఆ దేవాలయాల్లోకి వెళ్ళి దేవుణ్ణి ఆరాధిస్తారు, కానీ ఇతరులను, భక్తులను గౌరవించడానికి ఎక్కువగా ఇష్టపడరు. వాళ్ళని నిందించడం అవి చేస్తూ ఉంటారు. ఎందుకంటే వాళ్ళకి సరిగా తెలియదు. అంటే ఉత్తమాధికారి అయినటువంటి వాళ్ళలాగా సర్వజీవుల యొక్క సమత్వ భావం ఉండదు వీళ్ళకు. సో వీళ్ళు ఎందుకంటే దేవుణ్ణి మాత్రమే చూస్తారు, దేవుని భక్తుల యొక్క విలువలను అర్థం చేసుకోలేదు. ఎందుకంటే భగవంతుడు భక్తులకే ఎక్కువ విలువిస్తారనేటువంటి విషయం ఎందుకంటే సరైనటువంటి అవగాహన లేని కారణంగా వాళ్ళ యొక్క భక్తి పరిమితంగా ఉండడం వల్ల ఈ కనిష్టాధికారి ఆ విధంగా ప్రవర్తిస్తూ ఉంటారు. వీళ్ళు సాధారణంగా భక్తిలో ప్రారంభ దశలో ఉన్నటువంటి వాళ్ళు, ప్రారంభ స్థాయి భక్తులు. ఎవరు? కనిష్ట భక్తుడు, కనిష్టాధికారిగా చెప్పబడేటువంటి వాళ్ళు. సో మరి ఆ కనిష్టాధికారులు ఇంకా మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు 7వ అధ్యాయంలో చెప్తారు, వీళ్ళందరూ కూడా పుణ్యాత్ములే అని చెప్తారు. ఎందుకంటే సుకృతులు అని చెప్తారు. ఎందుకంటే దుష్కృతులు ఉన్నారు, ఇంకా అసలు ఏనాడు కూడా ఆయనను ఆశ్రయించరు కదా. సో మరి ఆ విధంగా దుష్కృతుల కంటే వీళ్ళు బెటరే కాబట్టి వీళ్ళని పుణ్యాత్ములు అని కూడా చెప్తారు శ్రీకృష్ణ భగవానులు భగవద్గీతలో మనకి. సో ఇక మధ్యమ అధికారి అయినటువంటి భక్తి. సో ఈ మధ్యమాధికారి భక్తుడు. సో ఈ మధ్యమాధికారి భగవంతుని పైన స్థిరమైన భక్తి ఉంటుంది. ఇంతకుముందు భగవంతుని పైన విశ్వాసం ఉంది,
ఇప్పుడు భగవంతుని పైన ఆ విశ్వాసము క్రమక్రమంగా సాధన చేస్తూ ఉంటే ఆ భగవంతుని పట్ల ప్రేమ వస్తుంది. కొన్ని అనార్థ నివృత్తులు జరుగుతూ ఉంటుంటాయి అన్నారు. ఆ అనర్థ నివృత్తి జరగడం వల్ల భగవంతుని పైన స్థిరమైన భక్తి ఏర్పడుతుంది. అలాగే ఇంతకుముందు కనిష్టాధికారి భక్తులను గౌరవించడు, కానీ వీళ్ళు ఈ మధ్యమ స్థితికి వచ్చినటువంటి వాళ్ళు భక్తులను ప్రేమతో గౌరవిస్తారు అని చెప్తారు. భక్తులను ప్రేమతో గౌరవించడమే కాదు, అమాయకుల పైన కరుణ చూపిస్తారు అని చెప్తారు. సో అది వైష్ణవ లక్షణమే అది. అందుకే వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః అంటూ చదువుతాం మనం. వైష్ణవులు అనే వాళ్ళు కల్పవృక్షాల వంటి వాళ్ళు, పతితులను ఉద్ధరించడానికి వాళ్ళు కల్పవృక్షాల వంటి వాళ్ళుగా చెప్తుంటారు. అమాయకుల పైన కరుణ చూపెడుతూ ఉంటారు. దుర్మార్గులను దూరంగా ఉంచుకుంటూ వస్తారు. ఇక దుష్కృతుల నుండి దూరంగా ఉంటూ వస్తూ ఉంటుంటారని చెప్పారు. ఈ మధ్యమాధికారి భక్తులు అనేటువంటి వాళ్ళు. సో వాళ్ళకి ఎందుకంటే శాస్త్ర జ్ఞాన బలంతో నిపుణం వాదించగలిగే శక్తి అతనికి ఉండదు, కానీ మరి భగవంతుని పైన దృఢమైనటువంటి విశ్వాసము ఉంటుంది అని చెప్తారు. సో మధ్యమాధికారి మరి భక్తుడు అంటే భక్తితో శ్రీకృష్ణుని ఆరాధించడము, దృఢమైనటువంటి విశ్వాసాన్ని కలిగి ప్రామాణికమైనటువంటి గ్రంథాల నుండి ఉదాహరణలను తెలుసుకుంటూ అమాయకమైనటువంటి వారిపైన కరుణ చూపుతూ ఆ ఈశ్వరుడి పట్ల ప్రేమ, భక్తుల పట్ల మైత్రి, నిరపరాధుల పట్ల కరుణ, ద్వేషం పట్ల ఉపేక్ష, ఇవన్నీ కూడా సాధనలో ఉన్నటువంటి అంటే మధ్యమాధికారి సాధన భక్తులుగా చెప్పుకోవచ్చు. అలా సాధన చేస్తూ చేస్తూ కొంత పరిపూర్ణ స్థితికి చేరుకున్నటువంటి వాడు ఉత్తమాధికారి భక్తుడుగా చెప్పబడుతూ ఉంటుంటుంది. మరి ఆ ఉత్తమాధికారి మరి భక్తుడు శాస్త్ర జ్ఞానంలో అతడు నిష్ణాతుడై ఉంటాడు అని చెప్తారు. చక్కని యుక్తులతో వేద శాస్త్రాలను సమర్థింపగల నేర్పుతో కూడా అతనిలో ఉంటుంది అని చెప్తారు. అదేవిధంగా సంపూర్ణమైనటువంటి విచక్షణతో సిద్ధాంతాన్ని చక్కగా ప్రతిపాదించగలిగి భక్తియుత సేవ ఆ ప్రాకారాలను స్పష్టంగా అతడు నిర్ణయించగలిగి ఉంటాడు అని చెప్తారు. అలాగే జీవిత పరమలక్ష్యము ప్రేమపూర్వకంగా శ్రీకృష్ణుని సేవించడమే అని అతనికి తెలుసు అని చెప్తారు. ఎవరికి? ఉత్తమాధికారి అయినటువంటి భక్తుడికి. అలాగే ఆరాధనకు ప్రేమకు లక్ష్యము ఆ శ్రీకృష్ణుడు ఒక్కడే అని అతడు చాలా స్పష్టంగా ఎరిగి ఉంటాడు అని చెప్తారు. సో అందుకే ఆ ఉత్తమాధికారి అయినటువంటి భక్తుడు ప్రతి జీవిలో కూడా భగవంతుని దర్శించగలుగుతారు అని చెప్తారు. ద్వేషం కానీ భేదభావం కానీ వారిలో ఉండదు. అందరి ఏడ సమత్వ భావంతోనే ఉంటారు. వారి యొక్క ఆ భక్తి విశుద్ధమైనటువంటి భక్తి మరియు స్థిరమైనటువంటి నిరంతరమైనటువంటి భక్తిని వాళ్ళు కలిగి ఉంటారు. కనుక వాళ్ళు సర్వభూతాలలో సమత్వ భావాన్ని కలిగి ఉంటారు. ఇదే ఆ పరిపూర్ణ భక్తి అని చెప్తుంటారు. అత్యున్నత స్థాయి ఉన్నటువంటి వాడుగా వీళ్ళు ఉత్తమాధికారి. ఈ ఉత్తమాధికారి భక్తుడు ఎప్పుడూ కూడా మరి ప్రాథమిక సూత్రాలను ఉల్లంఘింపడు అని చెప్తూ ఉంటుంటారు. మరి హేతువాదంతోనూ యుక్తితోనూ అవగాహన చేసుకొని శాస్త్రముల పట్ల దృఢ విశ్వాసమును అలవర్చుకొని మరి ఇక్కడ యుక్తి హేతువాదము అంటే శాస్త్ర ప్రామాణికమైన అంగీకరించినటువంటి యుక్తి హేతువాదం అని అర్థం అని చెప్తున్నారు. సో మరి కాలమును దుర్వినియోగపరచుటకు ఉపయోగించు ఆ శుష్క తార్కిక పద్ధతుల పట్ల ఉత్తమాధికారి ఆసక్తిని చూపడు అని చెప్తూ ఉంటుంటారు. అనగా భక్తియుత సేవా విషయంలోనే యోగ్యమైనటువంటి నిశ్చయమ జ్ఞానాన్ని ఆర్జించినటువంటి వ్యక్తే ఉత్తమాధికారిగా అంగీకరించబడతాడు. సో ఇతడు మరి భక్తిలో ఉన్నతమైనటువంటి స్థాయికి చేరుకున్నటువంటి వాడుగా ఈ ఉత్తమాధికారి భక్తుడు ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది.
మరి ఈ విధంగా భక్తులు యొక్క ఆ, లక్షణాలను మనము అంటే కనిష్ఠుడు అంటే కనిష్ఠమాధికారి అంటే ప్రారంభ భక్తి ప్రారంభ దశలో ఉన్నటువంటి వాడు, మధ్యముడు అంటే మధ్యమాధికారి అంటే అభ్యాసంలో ఉన్నటువంటి వాడు, భక్తిని అభ్యసిస్తూ ఉన్నటువంటి వాడు. అంతే కదా, మనం అక్షరాలు నేర్చుకునేటప్పుడు చాలా అన్ని తప్పులుగా ఏదో ఉంటుంటాయి. నేర్చుకోవాలనేటువంటి కుతూహలంతో వచ్చి నేర్చుకుంటాం స్కూల్కి వెళ్ళాడు. ఆ తర్వాత చేసిన తర్వాత కొన్ని అన్ని రాయడము అన్ని వచ్చిన తర్వాత ఇది ఉంటుంది. సో అన్ని నేర్చుకున్న తర్వాత ఎలాగైతే పరిపక్వమైనటువంటి భక్తి, సో భక్తిలో కూడా ఈ విధంగా మరి ఆ 3 రకాలైనటువంటి ఇవి మనకి భగవద్గీత మరియు పూర్వ ఆచార్యులు భక్తి శాస్త్రాలలో వివరించినటువంటి అంశాలు. ఎందుకంటే జ్ఞాని గురించి వీళ్ళ గురించినటువంటి అంశాన్ని మనకి భగవద్గీతలో ఇంతకు ముందు తెలుపబడినటువంటి అంశాలు చూస్తూ ఉంటాం. అలాగే మనకి ఇంకా సుఖాలు కూడా 3 విధాలు అని చెప్తారు. భౌతికమైనటువంటి సుఖము, ఆధ్యాత్మికమైన సుఖము, భక్తియుక్త సేవ చేయడం వల్ల కలిగేటువంటి సుఖం. మనం పొందేటువంటి సుఖాలు కూడా మరి 3 రకాలుగా చెప్పబడుతూ ఉన్నటువంటిది. భౌతిక సుఖము, ఆధ్యాత్మిక సుఖము, భక్తి యుక్తమైనటువంటి సేవ చేయడం వల్ల కలిగేటువంటి సుఖము. సో ఇక్కడ ఒక వ్యక్తి ఐహిక బంధనాల్లో చిక్కుకొని ఉన్నంత కాలము భక్తియుత సేవ కానీ దాని వలన కలిగేటువంటి ఆనందం కానీ అతనికి లభ్యం కావు. ఇంకా ఒక వ్యక్తి ఐహిక సుఖాల పట్ల కానీ బ్రహ్మైక్యము పట్ల కానీ కోరిక ఉన్నచో ఆ 2 విధములకు కోరికలను భౌతికములుగానే పరిగణించబడతాయి అని చెప్తారు. ఎందుకంటే నిజానికి ఆ నిరాకారవాదులు దేవదేవునితో ప్రేమానుబంధమును పెట్టుకొనడం వల్ల కలుగు దివ్యానందమును వారు పొందజాలరు అని ఇక్కడ అంటే ఒక రకంగా సాయుధ్య ముక్తి అనేటువంటి అంశాన్ని ఇక్కడ ప్రస్తావిస్తూ ఉన్నటువంటిది. ఎందుకంటే బ్రహ్మైక్యాన్ని పొందడానికి వాళ్ళు ప్రయత్నం చేస్తూ ఉండేటువంటి అంశం. సో ఇంతకుముందు కూడా మనం చెప్పుకున్నట్లుగా శుద్ధ భక్తుడు ఎప్పుడు కూడా ముక్తిని కోరుకోడు. ఎందుకంటే మనకి శ్రీ చైతన్య మహాప్రభువు శ్రీకృష్ణుని ప్రార్థిస్తూ ఉంటారు. మనకి దేంట్లో శిక్షాష్టకంలో ఏమని ఆయన నదనం న జనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మని జన్మనీశ్వరే భవతాదు భక్తిరహైతు కీత్వయి అంటూ సో ఆయన చెప్తారు, ఓ ప్రియమైన నందగోప కుమారా, పలువురు శిష్యులు ఉండుట గాని అమితమైన ఐశ్వర్యము సిద్ధించుట, అందమైన భార్య, చివరకు భౌతిక జీవనము నుండి ముక్తి మొదలగు భౌతికమైనటువంటి భోగాలను నేనేటిని కూడా కోరుకొనను. సో జన్మ జన్మలకి కూడా అనేక జన్మలెత్తినా గాని నేను నీ నుండి ఆశించేటువంటిది ఒక్కటే, నీ యందు అచంచలమైన భక్తి నాకు నిలిచేటట్లు కావాలి, అది తప్ప నాకేమీ వద్దు అని చైతన్య మహాప్రభులు వారు మనకి శిక్షాష్టకంలో చెప్తారు. 4వ శ్లోకము శిక్షాష్టకంలో వస్తుంది మనం కదా. సో మరి కాబట్టి శుద్ధ భక్తుని దృష్టి దేవదేవుని యొక్క లీలలు, నామము, గుణాలు, అవతారాలు మున్నగు వాని చేత అమితంగా ఆకర్షించబడాలి అని చెప్తూ ఉంటుంటారు. అంతేకాని ఎటువంటి ముక్తి కానీ ఎటువంటి భౌతిక ఐశ్వర్యాలు కానీ వీటినేటిని కూడా వారు కోరుకోరు అనేటువంటిది చెప్తూ ఉంటుంటారు. సో మనకి
ఇంకా ఆ బిల్వమంగళ ఠాకూర్ల వారు ఇచ్చినటువంటి ఒక ఆ అంశాన్ని కూడా ఇక్కడ మనకి ప్రస్తావిస్తూ ఉన్నారు. ఏంటంటే సాధారణంగా భక్తులు ఎటువంటి ముక్తులను కోరుకోరు అని చెప్తుంటారు. ఆ విషయంలోనే ఆయన బిల్వమంగళ ఠాకూర్ చెప్పినటువంటి ఒక అంశాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. నేను భక్తి రూపమగు నీ సేవలో నిమగ్నుడైనచో ఓ ప్రభు, నేను అతి సులభంగా అడుగడుగునా నీ ఉనికిని గుర్తింపగలుగుదును. ఇక ముక్తి అన్ననో మరి అది చేతులు కట్టుకొని నా ద్వారం వద్ద నిలిచి నన్ను సేవించుటకై నిరీక్షించి ఉండును అని ఆయన కృష్ణ కర్ణామృతము అనేటువంటి గ్రంథంలో ఆయన తెలియచేసినటువంటి అంశాన్ని ఇక్కడ. ఎందుకంటే ముక్తి అనేటువంటిది మనం కోరుకోవాల్సిన అవసరం లేదు. భక్తులు భగవంతుని ఎడ విశుద్ధమైనటువంటి భక్తియుత సేవలో నిమగ్నమై ఉంటే ఆ భక్తి, ఆ ముక్తి అనేటువంటి అదే ఆ భక్తుడు ముందు చేతులు కట్టుకుని నిలబడుతుందట. నీకు ఎప్పుడు కావాలంటే నేను అప్పుడు సేవ చేస్తాను, ఇస్తాను నీకు అదే అని. కానీ భక్తుడు ఎప్పుడు కూడా అవేవి కోరుకోడు అని చెప్తూ ఉంటున్నారు. సో అలాగే కపిల భగవానులు వారు కూడా తన తల్లి అయినటువంటి దేవహూతికి బోధించినటువంటి బోధనలో కూడా మనం చూస్తాము అటువంటిది. సో అలాగే మొదట్లో కనిష్టాధికారిగా ఉన్నటువంటి ధ్రువ మహారాజు ఉత్తమాధికారి భక్తిగా తర్వాత మారుతాడు. ఆ స్థితులలో ఆయన ప్రభు ఆయన అంటాడు, శ్రీమద్ భాగవతంలో మనకు వస్తుంది, ప్రభు నీ పాద పద్మముల ధ్యానంలో శుద్ధ భక్తులు పొందు దివ్య ఆనందంతో నిరాకారవాదులు ఆత్మ సాక్షాత్కారం వలన పొందు అతీంద్రియ ఆనందమునకు ఎట్టి పోలిక లేదు. కావున కామ్యకర్మలు చేయువారు ఉత్తమ లోకాలను పొందినా పొందుదురేమో తప్ప వారు ఎట్లు నిన్ను అర్థం చేసుకోగలరు? ఎట్లు శుద్ధ భక్తులు పొందేటువంటి ఆనందంతో సమానమైనటువంటి ఆనందాన్ని వాళ్ళు అనుభవించగలుగుతారు అంటూ ఆయన ఆ భక్తి తత్వాన్ని, విశుద్ధ భక్తుల యొక్క అమృత్వాన్ని ఆయన తెలియచేసినటువంటి అంశాన్ని మనం చూస్తాము. హరే కృష్ణ. సో ఇది ఈరోజు ఈ భక్తి రసామృతముకు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి అంశానికి సారాంశంగా చెప్పినటువంటిది నేను. హరే కృష్ణ. సో శ్రీల ప్రభుపాదుల వారి యొక్క విషయాలు మాత్రమే మనం చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చారు ప్రభుజీ స్మాత